সতেজ টিভি, সুন্দরের জয়গানে আপনাকে স্বাগত। ব্যথিত মনে তাইন চইলা গেলা। আরেকবার ওই দিকে তান ফিরত আসা পড়ল, আইয়া দেখইন ওই কবরের বেটা জান্নাতের বিছনার মাঝে ঘুমারিছে। হতবাক। জিকাইতা কারে, জিকাইলা আল্লারে, আল্লাহ, বুঝলাম না। যাওয়ার সময় এ বেটারে দেখলাম জাহান্নামের আগুনে জ্বলে, ব্যথিত মনে গেলাম। আর এখন দেখা যায় ওই বেটা জান্নাতের আরামের বিছনাত গভীর ঘুমের মাঝে মগ্ন। আল্লাহ, বুঝলাম না। আল্লাহ তাআলায় জবাব দিলা, ঈসা, তুমি যারে কবরো দেখছো আগুনে জ্বলে, এ বড় দুষ্ট, পাপিষ্ঠ, পাপাত্মা। আগুনে জ্বলার যোগ্য, এর লাগি আগুনে জ্বলছিল। হে মারা গেছে, তার বউ আছিল অন্তঃসত্ত্বা, তার বউর আছিল গর্ভ। তার বউয়ে সন্তান প্রসব করছে, আর ওই বেটে ওই সন্তানরে দিলাইছে মক্তবো, সে পড়ে বিসমিল্লাহির রহমানির রহিম। আমার নাম জপে, বিসমিল্লার মাঝে কার নাম? আল্লার নাম। কার নাম? কও না জুরে। কার নাম? কার নাম? কার নাম? আল্লাহ। আল্লাহ তো এমন নাম, যে নাম অত্যন্ত পাওয়ারফুল, আর এবং যে নাম জপলে কলবের মাঝে শান্তি আসি যায়। অন্তরের যে শান্তি, কলবের শান্তি, এই শান্তি কুনু ডাক্তারেও দিতো পারে না। ঔষধে ই কলবের কুনু শান্তি আনতো পারে না। কিন্তু আলা বিযিকরিল্লাহি তাতমাইন্নুল কুলুব, আল্লাহ যুদি কুনু মুমিন বন্দায় জপে, তার কলবের মাঝে শান্তি আসি যায়। তো আল্লাহ তাআলায় কইন, ঈসা, এই বুড়া বড় দুষ্ট, পাপিষ্ঠ, পাপাত্মা, কিন্তু তার স্ত্রী সন্তানরে দিলাইছে মক্তবো, আমার নাম জপে, কয় আমি বুঝি দয়ার অপার সাগর। আমার সত্তাবাচক নামও জপে, গুণবাচক নামও জপে, কয় আমি বুলে দয়ার ভান্ডার। ও ঈসা, হে যদিও পাপী গুনাহগার, কিন্তু তার সন্তানে আমার নাম জপে, আমার শরম লাগি গেছে, এই সন্তানের পড়ার কারণে তার বাপরে মাফ করি দিছি। তো বাচ্চারার জীবন যুদি কোরআনওয়ালা জীবন অয়, এর উসিল্লায় আল্লাহ তাআলায় অন্যরারেও মাফ করি দেয়।